안녕하세요, GMP입니다. 반갑습니다. 요새 편집하는 게 힘들어서 이렇게 찍는 거 좋은 것 같아요. 귀차니즘에 빠지신 것 같아요. 지금. 아닙니다. 그 본편 영상은 따로 찍을 건데 그쵸. 조금 그 TMI나 이런 것들이 있어서 네. 또 많은 분들이 또 궁금해 하시니까 그런 것들을 좀 이렇게라도 빠르게 찍어서 올려드리는 취지로 찍고 있죠. 네, 맞습니다. 일단 뭐 보시다시피 저희가 아카데미 루거 탄피를 만들었습니다. 따다단. 네, 좀 시간이 좀 걸렸는데 저희가 좀 많은 부분을 좀 디테일을 잡고 또 정말 많은 부분 또 수정을 하고 또 여러 번의 테스트를 그쵸. 거치면서 제품을 만들었고, 그렇죠. 일단은 뭐 아시다시피 아카데미 탄피 같은 경우는 굉장히 그 할로 포인트 느낌입니다. 그렇죠. 뻥 뚫려 있고 굉장히 좀 잔인해 보이는 디자인인데 네. 사실 이거를 비비탄 넣고 쏘시는 분들이 많이 없죠. 그리고 그렇죠. 의미가 없죠, 사실. 그리고 상관없어요. 아카데미 측에서도 이제 좀 모델건인데 비비탄이 나가는 모델건 정도로 이제 제작을 한 거고, 일단 그래서 저희가 만들었습니다. 자, 이렇게 보시면 일단 저희가 최근에 1차 샘플을 좀 받았을 때 색깔이 이렇게 나왔죠. 그래서 저희가 이제 받아보고 이용했죠, 저희. 네, 이건 안 된다. 네. 이거는 절대 안 된다. 이건 큰일 난다. 그래서 저희가 이제 색깔은 이제 맞췄습니다. 그래서 이 색깔에서 이 색깔로. 그렇죠. 실제 탄피에서 볼 수 있는 그런 좀 광택을 그쵸. 또 재현했고, 탄두도 마찬가지고. 네, 탄도도 마찬가지고. 그래서 일단 한번 보여드리면, 네, 요 색깔에서, 그리고 이게 이제 더미 모형탄입니다. 네, 거의 비슷하죠. 근데 아무래도 이제 알루미늄에 아노다이징을 해서 이런 색깔을 좀 구현하는 거다 보니까 조금 수반되는 문제점들이 좀 많았었죠. 그렇죠. 네, 근데 아노다이징 색깔이 일정하기도 사실 어려울 뿐더러 네. 일정한 걸 떠나서 한 번을 칠 때도 원하는 타겟 색상이 나오기가 굉장히 쉽지가 않죠. 네, 맞습니다. 그래서 근데 지금 이렇게 나온 색깔 보시면 그 실물이랑 좀 비교를 했을 때도 딱히 이질감이 안 느껴지는 네, 그런 좀 광택하고 색감을 좀 보여주고 있고요. 네. 그다음에 아노다이징 어렵네요. 네, 아노다이징이기 때문에 보실 수 있는 장점을 좀 설명을 드리자면, 네. 일단 실물 같은 경우는 이제 보시다시피 이렇게 변색이 됩니다. 그렇죠. 네, 그리고 또 냄새도 나요. 때를 타고 산화되고 냄새 나고. 네, 그래서 이제 색깔이 점점 이렇게 약간 좀 똥색이라고 저희는 표현을 하는데 그렇죠. 네, 똥색이 좀 가까워지는데, 이런 아노다이징 표현된 거는 사실 광택이 거의 죽을 일이 없죠. 그렇죠. 네, 이런 또 장점이 있고요. 그다음에 보시다시피 저희가 굉장히 좀 이런 디테일적인 부분에 굉장히 좀 딥하게 네. 좀 하다 보니까 이렇게 색깔 이런 부분도 아주 완벽하게 좀 됐고. 그렇죠. 저희 샘플 다 버려야죠 이거. 네. 근데 이건 좀 아니잖아요. 여러분들 보시기에도. 진짜 이건 뭐 립스틱이야 뭐야 이게. 네, 그래서 요거는 저희가 폐기하고 이제 제품으로 나오는 거는 네. 이렇게 될 겁니다. 깔끔하게. 네, 그리고 판매 스타트는 저희가 이제 금요일부터 판매가 이제 진행이 될 거고요. 네. 그래서 금요일에 판매가 진행이 되면 저희가 다음 주 월요일에 발송 되게끔. 네. 추석이 있겠구나. 그럼 그쵸, 추석 그쵸. 이후에 받아볼 수 있겠네요. 네, 이제 그렇게 좀 진행을 하고 있고요. 뭐 여러분들이 뭐 아시겠지만 탄피 뭐 되게 간단해 보이지만서도 이렇게 하나하나 별도 패키징으로 해서 들어옵니다. 네, 굉장히 좀 기스 안 나게 좀 소중하게 해서 저희가 다루고 있고요. 한번 장점 한번 설명 한번 해주시죠. 네. 그래서 왜 좋은데 이거 한번 설명해 주셔야죠. 네. 우선 이 작동형 순정 탄피에서부터 이제 이건 비작동형이잖아요. 네. 완벽하게 모형탄으로서의 기능을 하는 거다 보니까 모형탄으로서의 기능이 완벽해야죠. 네. 첫 번째로 때깔이 고와야 되고 네. 외형이 주어진 한계 안에서 가장 9mm 실물과 비슷한 외형이 돼야 돼요. 보시면 아시겠지만 루거는 실총 뭐 다들 아시겠죠. 9mm 쓰는 총인데 네. 부흡하기 19인데 많이 동떨어져 있잖아요. 그쵸. 실물 9mm랑 비교해봤을 때 디멘션 자체가 굉장히 조그맣고 작아서 파이도 다르고요. 네. 그래서 파이는 뭐 키울 수가 없어가지고 최대한 그 안에서 길이나 이런 걸로 보상을 했는데, 다행히 순정품 같은 경우에는 비비탄이 들어가는 구조라서 여기가 플랫하잖아요. 네. 탄창에 그만큼의 공간적 여유가 있더라고요. 네. 앞으로. 그래서 그만큼 탄두를 키웠습니다. 그래서 수치적으로 비교해봤을 때 순정이랑 저희가 만든 거랑 실물이랑 딱 중간쯤 되네요. 최대한 비슷하게 해보려고 저희 좀 노력을 해봤고, 네. 그리고 재질은 뭐 저희가 애용하는 재질 네. 알루미늄 시궁치로 좋은 거 썼죠. 두랄루민을 또 사용을 했죠. 네. 그리고 이 색상을 이렇게 탄두와 탄피를 차등을 줘야 되니까 이것도 마스킹하고 아노다이징 입히려면 일이 크잖아요. 굉장한 장난이 아니죠. 단가도 어마어마하죠. 네. 그래서
나사식으로 해가지고 저희가 별도 파츠를 이렇게 만들었습니다. 음. 보시면 아시겠지만 탄피는 그냥 가운데가 뻥 뚫려 있고요. 속을 최대한 비워봤고요. 탄두조차도 최대한 안쪽을 비워내봤습니다. 이렇게 해서 얻을 수 있는 장점은 뭐 말씀 안 드려도 다 아시겠죠? 한번 보여드릴게요. 네. 네. 일단 이젝팅이 되는 아이템이다 보니까 네. 가벼워야 되잖아요. 그쵸? 네, 그렇죠. 한번 떨어뜨려 볼게요. 네, 이 소리. 가벼우니까 이젝팅도 잘 되고 네, 다시. 소리 들어가려고 했는데 뭐, 네, 이 소리죠. 네. 이거는 뭐 저희가 본편 리뷰 때 한 번 더 설명드릴 거니까 네, 넘어가고요. 설명드렸다시피 탄피는 뻥 뚫려 있고 탄두도 속을 비워놔서 최대한 많이 비워놔서 지금처럼 울림이 있는 소리로 저희가 의도를 했습니다. 네, 그래서 훌륭한 것 그냥 같습니다. 금속 툭툭툭 떨어진 소리가 아니라 띵띠딩 하면서 울릴 수 있게 최대한 의도를 해봤고, 그리고 가볍다고 말씀드렸죠. 속을 최대한 비웠고 재질도 알루미늄이다 보니까 이게 뭐 다들 총 가지고 계신 분들은 알고 계시겠지만 팔로워 스프링이 굉장히 약합니다. 그래서 이게 속이 채워진, 더군다나 재질도 무거운 걸 쓰게 되면은 처지고 막 못 올려주고 그래요. 그래서 맞아요. 저희는 네. 테스트를 좀 많이 네, 거쳤죠. 굉장히 샘플 체킹을 많이 하고 수정도 해가면서 4발, 5발, 6발, 역시 이게 탄은 탄창에 들어가야 예쁜 것 같아요. 네. 7발, 8발, 아, 8발까지 아무 문제 없이 들어가고 네, 팔로워를 올렸다 내렸다 해도 끼미 없습니다. 너무 좋아요. 그리고 저희가 이거 수치적인 거를 많이 수정을 했는데 이게 삐끗 잘못하면은 탄두가 이렇게 처지게 됩니다. 아, 맞아요. 장전했을 때 이게 잡기가 굉장히 어려웠는데 또 앞이 무겁고 그럴 수밖에 없다 보니까, 그래서 이건 저희는 치수적인 거랑 무게로 다 해결을 했고요. 또 한 가지는 로고가 공이가 실제로 나오는 모델건이지 않습니까? 네, 맞습니다. 장전하고 격발을 했을 때 안에서 공이가 실제로 빡 하고 임팩트를 때려주는데, 그때 만약에 탄피 뒤가 막혀 있다면 공이 다 찌그러지겠죠. 그렇죠. 데미지를 입을 수가 없다 보니까 네. 그래서 이 부분은 저희가 딱 이렇게 구멍을 뚫음으로 인해서 제품에도 데미지를 안 주고, 그렇죠. 네, 그리고 장기적으로 사용했을 때도 문제 없게끔 했고요. 네. 그러니까 저는 이제 이걸 이제 또 샘플 만들면서 다 봤잖아요, 옆에서. 저는 진짜 당황했던 게 너무 이뻤어요. 와, 이제 이거 됐다 했는데 네. 삽탄하니까 이게 탁 이러고 있더라고요. 아, 그때 제가 네. 진짜 할 말이 없더라고요. 아. 네, 이러고 있는데 또 작동은 은 작동은 돼요. 네, 그렇죠. 이젝팅 네. 되고 삽탄 되고. 네, 사실 뭐 그냥 팔려고 하면 팔겠지만 네. 또 저희는 이렇게 됐을 때 안 정확하게 이 느낌, 이 비율이 또 중요하다 보니까 그렇지. 그래서 근데 정말 리얼하네요. 이렇게 보고 있는데. 끝내주죠. 그래서 이렇게 좀 제작을 해봤고, 네. 그다음에 아까 이야기해주신 대로 올라가는데도 전혀 문제가 없고, 네. 한번 이젝팅도 한번 간단하게 한번 보여주실까요? 그럴까요? 네. 무대를 옮겨서 저쪽으로. 네. 보시면은 점이 말씀드렸다시피 네. 안 잡힙니다. 오케이. 자, 첫 발 약실에 넣습니다. 이거죠. 아, 이거죠. 훌륭합니다. 챔버 체크 한번 해주시죠. 챔버 체크. 오, 아, 혹시 맞습니다. 자, 격발 빵 하고 네. 완벽하게 훌륭합니다. 이젝팅이 되고 스톱도 걸리고 피딩 버그 없었죠. 네, 전혀 없고요. 그 저희가 좀 여러 방면으로 좀 테스트를 해봤는데, 네, 뭐 방금 보신 것처럼 일부러 저희가 강하게도 안 해보고 살살도 해봤어요. 네. 이렇게 이젝팅에 문제가 없는지를 보기 그쵸. 위해서. 근데 뭐 일절 뭐 문제가 발생이 되지 않았고, 그래서 이제 색깔 좀 맞추는 과정에서 요거는 폐기. 폐기. 네, 이제 이걸로 이제 판매를 시작을 할 겁니다. 네. 그다음에 또 루거 옵션 한 개 더 있죠. 그렇죠. 보시면 눈치 빠르신 분들은 아시겠지만 앞에 칼파가 달려 있죠. 근데 그냥 칼파가 아니라 빠밤. 잠시만요. 오케이. 화면으로 보여드릴까요? 네, 강선 네. 훌륭합니다. 그렇죠. 이렇게 가공을 또 별도로 들어가게 돼가지고 지금 보시는 부분에 6조로 이렇게 강선 홈파기가 되어 있습니다. 네, 그다음에 저번에 저희가 리뷰 보신 분들은 아시겠지만 칼라 파트 제가 별로라고 했잖아요. 그렇죠. 그래서 이제 그 부분 정확히 요게 아카데미 순정 칼파였죠. 그렇죠. 한번 껴서 한번 보여주시죠. 아, 맞아. 이 상태로도 껴지니까 뭐 이것도 뭐 나쁘진 않은데 사실 루거에 어울리냐? 사실 우리가 원한 건 이게 아니잖아요. 그렇죠. 저는 여기서 좀 미적인 감각으로 들어가자면
얇아지다가 이게 살짝 두꺼워지잖아요. 네. 근데 여기서 한 번 더 두꺼워지는 이 비율이 전 너무 좀 별로였어가지고 맞아요. 일체감을 시켜버렸습니다. 네. 그렇게 해서 접착 형식으로 접착을 안 해도 약간은 저항이 이렇게 꾹 하면서 눌러서 들어가고 완벽하게 접착을 해주면은 절대 안 떨어지는 방식으로 이렇게 내경까지 맞춰가지고 만들어봤고요. 네. 색상도 저희가 이 금색으로 타겟을 정하긴 했지만 금색 안에서도 고민을 진짜 많이 했죠. 맞아요. 이게 그래서 막 휘황찬란하고 반짝반짝하고 화려한 금색도 물론 좋지만 네. 로고 자체가 또 클래식 올드한 건이잖아요. 아 맞아요, 맞아요. 그렇다 보니까 또 너무 칼파가 화려해 버리면은 이게 총이 죽더라고요. 맞습니다. 이 총 자체의 미려한 그게 많이 희석이 되는 느낌이라서 저희가 그렇죠. 칼파에서는 조금 힘을 빼고 그냥 칼파인 티를 솔직히 말씀드릴게요. 네, 칼파는 눈에 보여야 띄어야 되는 거지만 네. 칼파인 것만 알아볼 수만 있게 최대한 칼파 색상에서 힘을 빼봤습니다. 아 그러니까요. 네. 이게 조금 더 우리 여러분들 알기 쉽게 설명을 드리자면 네. 루거는 매트합니다. 그렇죠. 다 매트예요. 그렇죠. 근데 여기만 좀 반짝거리면 그게 또 저희가 샘플 받아서 한번 테스트를 해봤더니 네. 또 별로였잖아요. 여기만 너무 좀 부각이 되는 것 같아서 그래서 전반적인 이 색감이랑 이런 조도 이런 부분이 네. 좀 밸런스가 맞게끔 어느 정도 일맥상통하게. 네 이렇게 좀 진행을 해봤고 그래서 이것도 이제 저희가 금요일부터 판매를 진행을 할 겁니다. 아 그래서 그 좀 여러분들 시청자분들 네. 시청자분들이 이것도 한번 이야기해보면 좋을 것 같아요. 네. 풀메탈 너무 원해요. 그거 맞죠? 저희도 원하죠. 근데 네. 좀 현실적인 부분을 좀 들여다보면 이거 정말 풀메탈화를 할 수는 있지만 네. 이게 또 CNC로 깎아야 되고 가공을 해야 되는 입장에서 네. 정말 한 2-30만 원 그냥 네. 넘어가기 30 때문에 간단하게 말씀드려서 네. 바꿔야 될 게 지금 총열이랑 하부 프레임 그립 쪽의 프레임인데 요거 뭐 하다못해 알루미늄으로라도 가공해서 깎아서 나온다 그러면은 총 이거 아카데미에서 진짜 고맙게도 정말 저렴하게 내주셔서 55,000원이지만 네. 이거 키트 50만 원 해봐요. 누가 사요 이거? 그쵸. 네. 그런 부분에서 저희도 고민은 진짜 많이 했는데 어려울 것 같아요. 네, 맞습니다. 그리고 나중에 뭐 아카데미가 금형으로 네. 뭐 다이캐스팅이라도 좀 찍어준다고 하면 좀 너무 좋을 것 같은데 그건 한번 저희가 한번 건의를 한번 해보겠습니다. 도시락 싸들고 가서 한번 시위 한번 해보겠습니다. 네, 그래서 저희도 일단 리뷰 찍기 전에 저희 리뷰는 토요일에 이걸 촬영을 할 거예요. 그래서 네. 뭐 저희 영상 아주 멋있게 찍어가지고 딱 할 건데 힘 빡 줘가지고 찍어야죠. 네, 지금은 저희가 좀 빨리 또 자랑을 하고 싶어서 네. 그리고 여러분들께 또 빨리 보여드리고 싶어서 이렇게 영상을 켜봤고 네. 네, 그러면 제가 금요일에 판매하는 이 아카데미 루거 옵션 탄피와 칼라파트 네, 많은 관심 부탁드리겠고요. 또 궁금해하실 것 같은데 이 루거는 설 지나고 입고됩니다. 네, 맞습니다. 네, 그래서 루거도 많은 관심 부탁드리겠습니다. 네, 여기 피카티니 올려도 되게 재밌을 것 같은데요. 좀 오버 아니에요? 이렇게 좁히는데 여기 이렇게? 네, 택티컬. 모르겠습니다. 자, 그럼 저희는 또 다음에 영상에서 찾아뵙도록 하겠습니다. 그럼 안녕. 안녕.